ลอน ปี๋นี้ พ.ศ. 2560 ป๋าย หมู่เฮาตังหลายมันอะหยังมาอิด พ.ศ. 2564 คนไทยก็หงุดหงิด เพราะว่าโรคโควิดแพร่ระบาดหลวงหลาย เจ้าเหย พ.ศ. 2560 ป๋าย หมู่เฮาตังหลายมันอะหยังมาอิด พ.ศ. 2564 คนไทยก็หงุดหงิด เพราะว่าโรคโควิดว่า 19 นายทิน บ่เป๋นอันยะทำมาหากิ๋น อันว่าโรคร้ายมันมาจากเมืองจีน ต๋ามตี้ข้าได้ยินกะอู่ฮั่นปู๊นแล้ว นี่กะแลน้อง น้องกะแลนาง หื้อเจ้าปี้น้องนั้นหมั่นป้องกั๋นเน่อเจ้า หื้อสวมหน้ากากอนามัย ขอสวัสดีปี้น้องตังหลาย ผมจะมาบรรยายเรื่องราวเกิดขึ้น ในปี๋ 63 บ่มีใผมึง คนเฮาแตกตื่นทั่วประเทศไทย ไวรัสโคโรนาดังมาแต่ไก๋ เมืองจีนเมืองไทยไก๋บ่ใจ้ไก๋ โรคนี้เถิงต๋ายบ้านเมืองเดือดร้อน สวัสดีเจ้าปี้น้องตังหลาย ตึงญิงตึงจายอยู่ตังจองตังบ้าน อันโรคโควิดมันอิดใจ๋เจ๋นลำ เจ้าซอตังบ้านปอบ่ได้ไป โควิดน่ะ 19 เข้าแล้วเถิงต๋าย ละวุ่นละวายเอาอาณาป่า ถ้าบ่ตันได้ยาก็เถิงต๋ายแต๊แต่ จะติดใผมาก็ผ่อบ่หัน เฮาก้อยจ้วยกั๋นเต๊อะป้อเจ้าแม่เจ้า ปี้น้องตังหลาย ญิงจายใหญ่เฒ่าเมามัน จะเข้าใผไหนคนใด ก้อยฮักษาตั๋วเต๊อะปี้น้องตังหลาย ตึงญิงตึงจายอย่าพลั้งออกบ้าน อย่าได้สังสรรค์กั๋นเตี้ยเน่อปี้น้อง นักรบเสื้อขาวนั้นคือคุณหมอ ลำบากใจ๋หนอเก่งไปทุกด้าน ทุกวันทุกคืนบ่ได้หยุดได้ยัง จ้วยเหลือจาวบ้านทั่วประเทศไทย คนเฮาทุกคนต่างก็กั๋วต๋าย เสี่ยงอันตราย เพราะบ่มีรายได้ ปัญหามีหลายนะมากมายแต๊แต่ หื้อเฮาฟังกำนายแพทย์คุณหมอ ตึง อสม. ประจ๋ำหมู่บ้าน ขอเจ้าปี้น้องจะไปขี้คร้าน จะไปดื้อไปด้านเน่อปี้น้องวงใหญ่ ปฏิบัติตั๋วว่าทำอย่างตั้งใจ๋ ชีวิตจะปลอดภัยตกไปว่าอี้ ขอสวัสดีจบเปียงเต้านี้แลนา ขอปลงกำจ๋ายั้งก่อนกาหนอจั้งใหม่